31，失望。爺哀對佢當失望。32，爽，爽快。心情當爽快。 坐火車坐到當爽。 33，傷心。狗消忒，阿古搞到十分傷心。34，貪，貪心。佢這人當貪，看著麼个都想愛。35，𤸁，悿。這駁趕雪，加班當𤸁。36，昶。老妹考100分，昶到耐毋得。37，斷。分你斷去準準，斷看啊，看斷得著無？38，心肝肚。阿姊愛嫁，爺哀心肝肚試著真毋盼得。39，信心。愛對自家有信心。40，相信。大家愛相信佢。41， 注意。出門在外，自家愛注意。 42，中意，合意。𠊎當中意該隻人公。